వీడియో అయితే కనుక కొంచెం నాయిస్ని ఇగ్నోర్ చేయండి, ఎందుకంటే ఈవినింగ్ టైమ్స్ చేస్తున్నాను. మొత్తం అన్ని బిస్కెట్లు అమ్ముకునే వాళ్ళు, చాక్లెట్లు అమ్ముకునే వాళ్ళు, మొత్తం అంతా కూడా సౌండ్స్ బాగా వినిపిస్తాయి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ గౌతమి హిరణ్. ఈ రోజు వీడియో విషయానికి వస్తే అసలు యూట్యూబ్ చేసే వాళ్ళకి అసలు బేసిక్గా అసలు ఏమేం ప్రొడక్ట్స్ కావాలి, అంటే యూట్యూబ్ చేయడానికి ఏమేం కావాలి అనే వీడియోని ఈరోజు నేను చేయబోతున్నాను. అండ్ దానికంటే ముందుగా మీరెవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న గంట సింబల్ని కూడా యాక్టివేట్ చేసుకోండి. నేను పెట్టే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. అయితే కనుక ఏమున్నా ఏం లేకపోయినా ఒక మంచి ఫోన్ అయితే ఉండాలి, ఒక మంచి స్మార్ట్ ఫోన్ అనమాట. అది కూడా కెమెరా క్వాలిటీ బాగున్నది ఉండాలి, ఎందుకంటే ఇప్పుడు మొత్తం అంతా అప్డేట్ అయిపోయింది. కాబట్టి మనం ఏదైనా యూట్యూబ్లో అసలు వీడియో పెడితే కనుక ఎవరు దాకా ఎందుకు మనమైనా కానీ అసలు హెచ్డి క్వాలిటీలో వీడియో చూడడానికి ఇష్టపడతాం. క్వాలిటీ లేని వీడియోని ఎవరు చూడడానికి ఇష్టపడరు. సో అది మెయిన్ థింగ్ అనమాట. మనకైతే ఒక మంచి స్మార్ట్ ఫోన్ ఉంటే కనుక వీడియోస్ అనేవి చాలా మంచిగా వస్తాయి. అండ్ నేనైతే కనుక ఒప్పో F15లో షూట్ చేస్తాను. అంటే కెమెరా కూడా ఉంది, బట్ ఏంటంటే నాకు కొంచెం టైం టేకింగ్ అనిపిస్తుంది అనమాట. అండ్ కెమెరాలో వీడియోస్ చేసుకుని దాన్ని మళ్ళీ మొబైల్లోకి ట్రాన్స్ఫర్ చేసుకుని ఎడిటింగ్ చేసుకునే లోపు ఏంటంటే కెమెరాలో మనం షూట్ చేసిన క్లిప్స్ అనేవి ఉంటాయి కదా, అవి ఇటు అటు మారిపోతూ ఉంటాయి. సో నాకు కన్ఫ్యూజ్ వస్తుంది అనమాట, ఎలాగ దేని తర్వాత ఏది చేశాను అనేది తెలీదు. సో స్మార్ట్ ఫోన్ అయితే ది బెస్ట్ అనమాట. సో ఫస్ట్ థింగ్ వచ్చేసి మనకి మొబైల్ అనేది కావాలి. థింగ్ వచ్చేసి మనకి బ్యాక్గ్రౌండ్ అనమాట. బ్యాక్గ్రౌండ్ అనేది చాలా ఇంపార్టెంట్. అండ్ దానికోసం ఏంటంటే ఇలాంటి ప్లెయిన్ క్లాత్స్, ఇదైతే నేను డిజైనింగ్ చేస్తాను కాబట్టి ఈ క్లాత్స్ యూజ్ చేసుకుంటాను. అంటే నేను ఇప్పుడే స్టార్ట్ చేశాను కదా, సో ఫర్దర్ వీడియోస్లో వీటిని కూడా సెట్ చేసి మీకు తప్పకుండా వీడియోని చూపిస్తాను. అండ్ ఇదిగోండి, ఇవైతే కనుక బ్యాక్ సైడ్ బ్యాక్గ్రౌండ్కి చాలా బాగుంటుంది. ఇదిగోండి చూస్తున్నారు కదా. అండ్ డార్క్ కలర్స్ అయితే కనుక మనం అనేది బాగా ఎలివేట్ అవుతాం. అండ్ డిజైన్ ఉన్న అయితే కనుక లిటిల్ బిట్ అంటే ట్రాన్స్పరెంట్గా ఉంటాయి చూడండి డిజైన్, ఆ డిజైన్ అయితే కనుక మనం ఎలివేట్ అవుతాం. అండ్ ఎక్కువ డిజైన్స్ ఉండి పువ్వులు ఉన్నాయి అయితే బ్యాక్గ్రౌండ్కి అస్సలు ప్రిఫర్ చేయొద్దు, బికాజ్ బాగోవు, మనల్ని డామినేట్ చేసేస్తాయి అనమాట. అండ్ ఇదిగోండి, ఇవైతే కనుక ప్లెయిన్ నెట్స్ అనమాట. ఇవి కూడా నేను ఫ్రాక్ డిజైన్ చేసుకోవడానికి తీసుకున్నాను. సో ఇది ఇంకా డిజైన్ చేసుకోలేదు కాబట్టి నేను నా ఫర్దర్ వీడియోస్లో ఇది కూడా చేసి వీడియో మీకు తప్పకుండా చూపిస్తాను. ఇదిగోండి చూస్తున్నారు కదా, ఇదిగోండి ఇలా అయితే ప్లెయిన్ కలర్ అయితే కనుక మనకి చాలా బాగుంటుంది అండ్ మనల్ని డామినేట్ చేయకుండా ఉంటుంది. మీరు కనుక మామూలుగా ట్రాన్స్పరెంట్ కాకుండా ఏమైనా ఎంత పువ్వులు ఆకులు అలాంటివి ఉన్నాయి తీసుకున్నారనుకోండి, అవి మనల్ని డామినేట్ చేసేస్తాయి అనమాట, కనిపించదు. నేనైతే కనుక ప్రెసెంట్ బ్యాక్గ్రౌండ్స్ ఏం సెట్ చేసుకోలేదు. ఇదైతే డోర్ అనమాట. నేను డోర్ దగ్గర అంటే ఈ బ్యాక్గ్రౌండ్ అయితే నాకు బాగా నచ్చింది, సో అందుకని నేను ఇంకా ఇదే బ్యాక్గ్రౌండ్గా యూజ్ చేస్తున్నాను. అండ్ నెక్స్ట్ వచ్చేసి ఇదిగోండి ఈ ప్లెయిన్ వచ్చేసి ఇది కూడా వాల్ అనమాట, ఎల్లో కలర్ వాల్. మనం కావాలంటే దీన్ని కూడా యూజ్ చేసుకోవచ్చు. మా ఇంట్లో అయితే చాలా చాలా కలర్ఫుల్స్ వాల్స్ ఉన్నాయి అనమాట. ఇదిగోండి ఇది కూడా ఒక వాల్ అనమాట. ఈ కలర్ అయితే కనుక నాకు బాగా నచ్చుతుంది, పర్పుల్ కలర్. అండ్ ఏంటంటే బ్యాక్గ్రౌండ్ అనేది కొంచెం లైట్గా ఉంటుంది కానీ వీడియో అయితే చాలా బాగుంటుంది. నాకు కూడా ఇక్కడ చేయడం ఇష్టం. ఇక్కడే మాకు ఎంట్రన్స్, సో దానివల్ల ఏంటంటే నాయిస్ అనేది బాగా వచ్చేస్తుంది. సో అందుకనే నేను ఇక్కడ వీడియోస్ చేయను, ఇంకా బెడ్రూమ్లోనే వీడియోస్ చేసుకుంటాను. ఇదిగోండి ఇక్కడ కూడా నించుని మనం చక్కగా హ్యాపీగా బ్యాక్గ్రౌండ్ అనేది సెట్ చేసుకుని వీడియోస్ చేసేసుకోవచ్చు. అండ్ దీని మీద అయితే ఫోటోషూట్స్ కూడా చేసుకోవచ్చు. నేను ఫొటోస్ అన్నీ కూడా ఇక్కడే దిగుతాను, వాల్ అంతా కూడా. నెక్స్ట్ వచ్చేసి మనకి మెయిన్ థింగ్, మన ఫేస్ మీద అనేది కొంచెం లైట్ అనేది పడుతుండాలి, లేదంటే కనుక మన ఫేస్ అయితే కనుక బాగా అంటే బ్లాక్గా సంథింగ్ బ్లర్గా అలా అనిపిస్తుంది. ఇదిగోండి ఇక్కడ సన్లైట్ ఆల్రెడీ నా ఫేస్ మీద పడుతుంది కదా, సో ఈ సన్లైట్లో కనుక మనం వీడియోస్ తీసుకుంటే మన వీడియోస్ ఇంకా చాలా క్లారిటీగా ఉంటాయి. ఒక మైక్ అనేది కావాలి, ఎందుకంటే మనం మాట్లాడినప్పుడు లేదా వాయిస్ ఓవర్ ఇచ్చుకోవడానికి మెయిన్గా మనకి మైక్ అనేది చాలా అవసరం అనమాట. నేను ఆల్రెడీ సెట్ చేసుకున్నాను కదా, సో ఇది ఉంటే ఏంటంటే కొంచెం క్లారిటీగా ఉంటుంది అండ్ వీడియో కూడా చూడడానికి కానీ వినడానికి కానీ చాలా బాగుంటుంది. నెక్స్ట్ థింగ్ వచ్చేసి మనకి ట్రైపాడ్ అనేది చాలా అంటే చాలా అవసరం అనమాట వీడియోస్ తీసుకోవడానికి. అండ్ ఇవి వచ్చేసి తక్కువ కాస్ట్లో కూడా ఉంటాయి. మనకి అమెజాన్లో 300-400లో కూడా ట్రైపాడ్స్ అనేది అవైలబుల్గా ఉన్నాయి. అండ్ ఇప్పుడు ఏంటంటే రోడ్ సైడ్ కూడా అమ్మేస్తున్నారు కాబట్టి మనకి అంటే బేసిక్గా ఛానల్ స్టార్ట్ చేసుకునే వాళ్ళకి అండ్ ఎక్కువ కాస్ట్ పెట్టలేము అనుకున్న వాళ్ళకైతే కనుక ఈ చిన్న తక్కువ కాస్ట్లో ట్రైపాడ్స్ అనేవి చాలా యూస్ఫుల్ అవుతాయి. అండ్ ఈ ట్రైపాడ్ యూజెస్ ఏంటంటే మనం ఎప్పుడైనా లాంగ్ డిస్టెన్స్లో పెట్టి వీడియోస్ తీసుకోవాలన్నా, ఎవరైనా అంటే పక్కన ఎవరు లేనప్పుడు మనకి వీడియోస్ తీయడానికి, అలాంటప్పుడు కనుక మనకి ట్రైపాడ్ అనేది మనం సెట్ చేసుకుని హ్యాపీగా వీడియోస్ అనేది చేసేసుకోవచ్చు. అండ్ నేనేంటంటే నా దగ్గర 2 ట్రైపాడ్స్ ఉన్నాయి.
అండ్ ఈ ట్రైపాడ్ వచ్చేసి హిరంద్ అనమాట. నా ట్రైపాడ్తో ఇప్పుడు నేను ఆల్రెడీ వీడియోస్ చేశాను. అండ్ ఏంటంటే ఈ ట్రైపాడ్ నేను టిక్ టాక్ ఉన్నప్పుడు కొన్నాను. అంటే టిక్ టాక్ వీడియోస్ చేయాలి, అందరూ చేసేస్తున్నారని ఏదో ఎగ్జైట్మెంట్తో కొన్నాను. కానీ తర్వాత నేను అసలు అది యూజ్ చేసిన దాని తర్వాత మళ్ళీ ఇప్పటికి నేను యూట్యూబ్ వీడియోస్ కోసం ఈ ట్రైపాడ్ని యూజ్ చేస్తున్నాను అనమాట. థింగ్ వచ్చేసి మనం ఎడిటింగ్ అనేది చాలా బాగుండాలి యూట్యూబ్ వీడియోస్ కోసం. ఎందుకంటే ఎడిటింగ్ మెయిన్ ఇంపార్టెంట్, అలాగే థంబ్నెయిల్ కూడా చాలా ఇంపార్టెంట్. ఈచ్ అండ్ ఎవ్రీథింగ్. ఇప్పుడు ఒక సినిమా చూడండి, ఒక సినిమాని కూడా మనకి మంచి సౌండ్ ఎఫెక్ట్స్ కానీ లేకపోతే ఎడిటింగ్ కానీ డబ్బింగ్ కానీ ఇవన్నీ ఉంటేనే కదా మనకి చాలా ఇంట్రెస్టింగ్ అనిపిస్తుంది చూడడానికి. అలాగే మన వీడియో కూడా మంచి క్వాలిటీతో అలాగే మంచిగా అన్ని ఎఫెక్ట్స్ పెట్టుకొని నీట్గా కనుక న్యాచురల్గా చేయాలి. ఎక్కడ హడావిడి చేసి గజిబిజిగా అన్ని ఎఫెక్ట్స్ ఇలా మొత్తం అన్నీ యాడ్ చేసేసి కనుక మీరు చేసినట్లయితే ముందు ఇంట్రెస్ట్ ఏమో కానీ చిరాకు వస్తుంది అనమాట. సో అది మెయిన్ థింగ్. అండ్ నెక్స్ట్ థింగ్ వచ్చేసి లేడీస్కి అయితే కొంచెం మనం అంటే కొంచెం నీట్గా కనిపిస్తే కనుక, అంటే చాలామంది ఎలా ఉన్నారో అలాగే వీడియోస్ చేసేస్తారు. సో అలాంటప్పుడు ఏంటంటే కొంచెం అంటే చూడడానికి కొంచెం ఇబ్బందిగా అనిపిస్తుంది. మనం కనుక అంటే ఎక్కువ మేకప్స్ చేసేసుకుని రెడీ అవ్వాల్సిన అవసరం ఏం లేదు. బట్ కొంచెం నీట్గా ఉంటే కనుక చూడడానికి ఎదుటి వాళ్ళకి కూడా కొంచెం ఇంట్రెస్ట్ అనేది వస్తుంది. నెక్స్ట్ థింగ్ వచ్చేసి మనం కనుక ఫ్రంట్ కెమెరా యూజ్ చేస్తామనుకోండి, ఇందులో బ్యూటీ మోడ్ అనేది ఆన్ చేసుకుంటే కనుక మనకి హ్యాపీగా మేకప్ కూడా చేసుకోవాల్సిన అవసరం ఉండదు అనమాట. జస్ట్ హెయిర్ స్టైల్ వేసుకుని చక్కగా కెమెరా ముందు కూర్చొని వీడియోస్ అయితే చేసేసుకోవచ్చు. అండ్ ఇదండి ఇవాళ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న గంట సింబల్ని కూడా యాక్టివేట్ చేసుకోండి. నేను పెట్టే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ రూపంలో అందుతుంది.